西林呢？你跟娜娜是同学嘛？对不对？你们要不要现场即兴来清唱一下？首先，我真的太开心。当时听到是西林跟水果星球的时候，我真的觉得非常非常的搭。你不要逃避我问题嘛！人家叫你即兴来清唱一下。唱吧，你不唱这趴过不去的。精彩哦！你起个拍嘛？嗯，好。Chestnuts roasting on an open fire, Jack Frost nipping at your nose, tiny tots with their eyes all aglow will find it hard to sleep tonight. 好听，好听，好听！太远了，这个。你们两个声音好好配呀、啊，好像两个小天使。我这。